สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาวางแนวทางของลาวพัฒนาค่ะ มื้อนี้เป็นวันจันทร์วันที่ 9 ค่ะ ลาวพัฒนาออก 2 ทุ่มครึ่ง เห็นอยู่นี่จะเป็นประวัติของ อ.ปอยเปตค่ะ อ.ปอยเปตวันที่ 6 ที่ผ่านมาเนาะค่ะ ลาวพัฒนาออกวันที่ 6 430 สามตัวบนค่ะ 74 ล่าง อ.ปอยเปตเพิ่นเข้าไปวิ่งรูดเนาะค่ะ วิ่งรูดเพิ่นมีตัวเดียวเนาะพี่น้อง มีตัวเดียว 4 เพิ่นก็เข้าไปสายวิ่งสายรูด มีไผได้ไผหมานนำเพิ่นบ่ค่ะ อ.ปอยเปต ไผได้ก็ดีใจนำเนาะ ไผโชคดีนำเพิ่น ของเพิ่นก็แต้มเดียวค่ะ รูดไป 84 ลาวพัฒนาออก 74 เนาะค่ะ สองงวดเจ๊ตาให้เบิ่ง เป็นกำลังใจให้คือเก่าค่ะ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวย ด้วยดีเสมอมาเนาะค่ะ ของ อ.ปอยเปต งวดนี้เพิ่นงดสูตรเต็มเนาะค่ะ งดสูตรเต็ม เพิ่นให้มาแต่สูตรรองเพิ่น อ.ปอยเปตค่ะ ลาวพัฒนาวันที่ 9 น้อยๆ เน้นๆ เจาะๆ เด้อค่ะพี่น้อง สามตัวไม่มีเนาะค่ะ วิ่งรูดเพิ่นให้สามตัวเดียว จับตามอง สามตัวเดียว สองหางค่ะ สองตัวสามหาง 31 34 41 ค่ะ วิ่งรูดก็สามตัวเดียวเนาะพี่น้อง อ.ปอยเปต เน้นๆ แคนๆ ค่ะพี่น้อง อ.ปอยเปตให้มา เน้น 31 กับ 41 ค่ะ เน้นสองหาง ว่าจั่งใด ไผจะไปต่อกับ อ.ปอยเปตมื้อแลง เตรียมแคปหน้าจอค่ะ ให้มาน้อยๆ เน้นๆ เจาะๆ อ.ปอยเปต แนวทางของเพิ่นนี่คักเนาะพี่น้อง น้อยๆ นะ มาไปนำกัน ลาวพัฒนามื้อแลงกับเพิ่น อ.ปอยเปตเนาะค่ะ แคปหน้าจอค่ะ แคปหน้าจอ สามหางของเพิ่น ก็เน้นสองหางเนาะค่ะ ไผจะไปต่อกับ อ.ปอยเปตก็แคปหน้าจอไว้เนาะค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทาง หลุดไปก็กราบขอโทษขออภัยเนาะค่ะ ถ้าแนวทางเพิ่นหลุดไปก็ขออภัย มื้อแลงนี่บ่หลุดดอกเนาะ อ.ปอยเปต มื้อแลงนี่ข้ามโขงไปเที่ยวลาวเนาะ ไปเที่ยวลาวกับ อ.ปอยเปต เย็นนี้ 2 ทุ่มครึ่ง มื้อแลงค่ะ เอาไปต่อค่ะ ไปต่อ รับสายด่วนเพิ่นมาเด้อค่ะ รับสายด่วน เอา เอฟซี รับสายด่วนเป็นจั่งใดน้อ มีไผได้ไผตามเพิ่นบ่น้อ รับสายด่วน รับสายด่วนวันที่ 6 ที่ผ่านมาเนาะค่ะ วิ่งรูดของเพิ่นเข้า 4 ตัวหนึ่ง 4 บน 4 ล่าง 47 ค่ะ เพิ่นเข้าไปรับสายด่วน ออกตัวกลับเนาะพี่น้อง ลาวพัฒนา 430 สามตัวบน 74 ล่างค่ะ รับสายด่วนเข้าไป 47 เข้าไปตัวกลับเนาะ ไผได้ก็ดีใจนำ ยังมีคันมีผู้ตามเนาะค่ะ ถ้ายังตาม วิ่งรูดเพิ่นก็มาอยู่สองงวดติดแล้วค่ะ เพิ่นบ่หลุดสองงวดติด สองตัวมาหนึ่งตัวค่ะ รับสายด่วนเข้าอยู่ วิ่งรูดเนาะ 47 วันที่ 6 รับสายด่วน เอามาไปต่อค่ะ มื้อนี้เพิ่นก็ให้มาแล้ว มื้อนี้ลาวพัฒนาออก 2 ทุ่มครึ่ง ไผจะตามรับสายด่วนก็แคปหน้าจอไว้เด้อค่ะ พิจารณาเนาะพี่น้อง เบิ่งไปนำกัน ฟังไปนำกัน เบิ่งประวัติเพิ่นก็สองงวดเนาะ เจ๊ตาให้เบิ่งรับสายด่วนสองงวด ประวัติเพิ่น วิ่งรูดค่ะ เพิ่นให้มามื้อนี้ 7 กับ 1 ค่ะ 7 กับ 1 7 กับ 1 สองตัวสี่หางค่ะ 37 72 15 16 เบิ้ล 77 กับ 11 สามตัว สามหางค่ะ สามตัวสามหาง 716 173 172 ค่ะ วิ่งรูดเพิ่นรอง 7 เด้อค่ะ รอง 7 เด่น 1 วงกลมให้ 1 ตัวเดียวค่ะ วงกลมให้ 1 ตัวเดียว รับสายด่วน สามตัวค่ะ สองตัว 72 กับ 16 เด้อค่ะ สามตัวหนึ่งหาง 172 ค่ะ ไผจะไปต่อกับรับสายด่วนก็แคปหน้าจอไว้พี่น้อง รับสายด่วนมื้อแลง กราบขอบบุญขอบคุณรับสายด่วนหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะค่ะ ชอบในทางเดียวกัน ขอบคุณหลายๆ สำหรับแนวทางรับสายด่วนที่เพิ่นให้มาเนาะค่ะ ที่เพิ่นให้มา กราบขอบพระคุณเป็นอย่างสูง เอา เอฟซี ไผจะตามรับสายด่วนก็แคปหน้าจอไว้ค่ะ เอฟซีใหม่ถ้าผ่านเข้ามาเห็นคลิปนี้เนาะค่ะ เอฟซีใหม่ ผู้เพิ่นเพิ่งเข้ามาเป็นครั้งแรกก็มีเนาะค่ะ เพิ่งมาเห็น ถ้าเพิ่นผ่านมาเห็น ถ้าชอบคลิปนี้เนาะ แนวทางลาวพัฒนามีสามเซียนนี่ อ.สมใจ อ.ปอยเปต รับสายด่วนค่ะ ในคลิปนี้ ถ้าชอบแนวทางเดียวกันก็กดติดตามไว้ค่ะ กดติดตามไว้ กดติดตามแล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเนาะค่ะ จะได้บ่พลาดคลิปใหม่ๆ ของเจตาพารวย คลิปแนวทางลาวพัฒนาค่ะ คลิปนี้ กดติดตามไว้แล้วก็อย่าลืมกระดิ่งแจ้งเตือนเนาะ กระดิ่งแจ้งเตือนค่ะ เอาแคปหน้าจอของรับสายด่วนเราไปต่อค่ะ ไปต่อกับ อ.สมใจเนาะค่ะ อ.สมใจเป็นจังใดน้อ วันที่ 6 ที่ผ่านมา กราบขอโทษขออภัยเอฟซีแทน อ.สมใจค่ะ แนวทางวันที่ 6 ของเพิ่นบ่เดินบ่เข้าเนาะ ไม่เข้าไม่เดินค่ะ 430 สามตัวบน 74 ล่าง วิ่งรูดสองตัว แล้วก็เบิ้ลสามตัวเนาะค่ะ ประวัติของ อ.สมใจ เดี๋ยวเจตาให้เบิ่งอีกงวดหนึ่ง วันที่ 4 เพิ่นเข้าไปสามตัวเดียวค่ะ สองตัวมาหนึ่งตัว วันที่ 4 เพิ่นวิ่งรูดเนาะ แต่วันที่ 6 หลุดไป บ่มา บ่เดิน กราบขอโทษขออภัยเอฟซีแทนเพิ่นเนาะค่ะ มื้อนี้มาไปต่อไปใหม่ วันที่ 9 แล้วค่ะ วันที่ 9 วันใหม่ไปต่อ 2 ทุ่มครึ่งกับ อ.สมใจลาวพัฒนาเนาะค่ะ ไผชอบแนวทางของเพิ่นก็เตรียมแคปหน้าจอพิจารณาเบิ่งเอาเนาะค่ะ สายวิ่งสายรูดก็พิจารณาเอา ถ้าชอบก็จัด ขัดก็ผ่านเนาะค่ะ วิ่งรูดเพิ่นให้มา 4 กับ 9 ค่ะ อ.สมใจ 4 กับ 9 สองตัวสี่หางค่ะ 41 42 95 94 เบิ้ล 44 กับ 99 สามตัวค่ะ 942 495 494 ค่ะ วิ่งรูดเด่นตัวเดียวคือ 9 วงกลมให้ตัวเดียว เน้น 41 กับ 95 ค่ะ สามตัวเน้นหางเดียวค่ะ สามตัวเพิ่นเน้นให้หางเดียวค่ะ 495 อ้าว ไผชอบแนวทางของ อ.สมใจก็เตรียมแคปหน้าจอค่ะ แคปหน้าจอไว้ ไว้พิจารณามื้อแลงเนาะพี่น้อง ถ้าชอบ บ่ชอบก็ผ่านไปเนาะค่ะ อ.สมใจ กราบขอบบุญขอบคุณ อ.สมใจที่ให้แนวทางมาวางทางช่องของเจตา ให้ด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงสำหรับแนวทางเนาะค่ะ บ่มีแนวทางก็บ่มีช่องเนาะพี่น้อง แนวทางนำโชคเนาะ กราบขอบบุญขอบคุณหลายๆ ทั้งเอฟซี บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ล่ะค่ะ ที่เข้ามากดหัวใจให้ กดไลค์ กดแชร์เนาะค่ะ แล้วก็มาคอมเมนต์ให้ กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ขอให้พี่น้องโชคดีกันทุกคนกับลาวพัฒนามื้อแลง 2 ทุ่มครึ่งค่ะ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง สุขภาพย่อมมาก่อนเสมอ ดูแลตัวเองให้ดีเนาะค่ะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ